자, 오늘은 60대 분들이 아직도 자신이 나이가 들어서 안 된다 생각하는데요. 연예인 60대 분들의 멋진 패션을 알아볼게요. 시간 없으니 바로 알려드립니다. 첫 번째, 차화연 63세. 두 번째, 최명길 60세. 세 번째, 황신혜 60세. 네 번째, 김미경 60세. 다섯 번째, 박준금 62세. 여섯 번째, 남기애 61세. 일곱 번째, 문숙 69세. 여덟 번째, 김미숙 64세. 아홉 번째, 양미경 61세. 자, 어떠신가요? 늙었다 절대 생각하지 말고 지금부터 관리 잘해보자고요. 당신도 할 수 있어요.